Hey guys, welcome back to our channel. This is your GGBK. లాస్ట్ టైం మేము చిక్మంగళూరు ట్రిప్కి వెళ్ళినప్పుడు అక్కడ మా డ్రోన్ క్రాష్ అయింది. మిడ్ ఎయిర్లోనే డ్రోన్ అనేది బర్డ్ అనేది దీన్ని అటాక్ చేసింది. సో పెద్దగా ఏం డ్యామేజ్ అవ్వలేదు, బట్ జస్ట్ ప్రొపెల్లర్స్ విరిగిపోయాయి. నా దగ్గర ఉన్న ప్రొపెల్లర్ సెట్ తోటి నేను రిప్లేస్ చేసి చూశాను, బట్ సక్సెస్ఫుల్గా ఫ్లై అవ్వలేదు. జనరల్గా డ్రోన్కి కరెక్ట్ సెట్ ఆఫ్ ప్రొపెల్లర్స్ మాత్రమే రిప్లేస్ చేయాలి, లేకపోతే ఇలా అవుతుంది. DJI Mini 3 Proకి మాత్రం ఈ కోడున్న ప్రొపెల్లర్ సెట్ మాత్రమే రిప్లేస్ చేయాలి, సెట్ ఏ అండ్ సెట్ బి. నా దగ్గర ఉన్న ప్రొపెల్లర్ సెట్ తోటి నేను రిప్లేస్ చేసి చూశాను, బట్ సక్సెస్ఫుల్గా ఫ్లై అవ్వలేదు. అప్పుడే నేను సత్తుపల్లిలో ఉన్న డ్రోన్ రిపేర్ ఎక్స్పర్ట్ గురించి తెలుసుకున్నా. సతీష్, ద ఫౌండర్ ఆఫ్ కార్తిక్ డ్రోన్ సర్వీస్. హాయ్ సార్, చెప్పండి సార్ మీ సర్వీస్ గురించి, మీరు ఎప్పటి నుంచి చూస్తున్నారు అండ్ మీ ఎక్స్పర్టీస్. నేను బేసిక్గా టెక్నీషియన్ అండి. నా స్టడీ కూడా టెక్నికలే. నేను ఫస్ట్ 10 years టీవీ మెకానిక్ చేశాను. ఆ తర్వాత డ్రోన్ ఫీల్డ్లోకి వచ్చాను. మేబీ 2013 ఎండింగ్లో అనుకుంటా నేను వచ్చింది ఫస్ట్ బ్యాండ్. అప్పటి నుంచి కూడా ఇదే ఫీల్డ్లో ఉన్నాను. తర్వాత ఆన్లైన్లో నేర్చుకున్నాను. తర్వాత చైనాకి వెళ్ళి 6 months ట్రైనింగ్ అయ్యాను. ఆ తర్వాత నుంచి ఇప్పుడు బోర్డ్ లెవెల్ కానీ ఏదైనా మనం చేయగలుగుతాం. ఆయనే మా గురువు గారు. నేను 6 months కోర్స్ అయిన తర్వాత నాకు సర్టిఫికేట్ ఇచ్చారు. మీరు చైనాలో ట్రైనింగ్ తీసుకున్నారు, స్పెషల్లీ ఫర్ డ్రోన్స్. అండ్ డీజేలో ఇంజనీర్ అనమాట గురువు గారు. సో ఎటువంటి డ్రోన్స్ మీరు సర్వీస్ చేస్తారండి? మా దగ్గర ఆల్ ఓవర్ అన్ని డీజే ఆల్ మోడల్స్ చేస్తామండి. డీజే ఆల్ మోడల్స్ ఇప్పుడు వచ్చిన లేటెస్ట్ అన్నిటితో సహా. లేటెస్ట్గా వచ్చింది దేవత. ఇది కొత్తది, క్రాష్ అవ్వలేదు. కొంచెం బోర్డులో ఏదో డిఫాల్ట్ వచ్చింది, పంపించారు. ఇది కర్ణాటక దగ్గర నుంచి వచ్చింది, కస్టమర్ పంపించారు. సో మీ సర్వీస్ ఆల్ ఓవర్ ఇండియా అండి, లేదా ఓన్లీ? ఆల్ ఓవర్ ఇండియా అండి. ఆల్ ఓవర్ ఇండియా. మన తెలంగాణ, ఏపీలో కూడా చాలా మంది ఉన్నారు కస్టమర్లు. మన దగ్గర ఏంటంటే స్పెషల్గా బోర్డు లెవెల్ చేయగలుగుతాం అండి. ఎటువంటి ఎర్రర్స్ ఉన్నా కూడా రిమూవ్ అంటే చిప్ లెవెల్ మొత్తం ఆల్ ఓవర్. సో డ్రోన్స్ ఎటువంటి డ్రోన్? అగ్రికల్చర్ డ్రోన్ ఆల్రెడీ మీరు చూశారు కదా, 360 యాక్ట్ ఉంది. ఆ లెవెల్ నుంచి అగ్రికల్చర్ ఇంకా స్టార్ట్ చేయలేదు. అంటే రీసెంట్గా ఇప్పుడు ఈ రెండింగ్లో హైదరాబాద్ వద్దాం అనుకుంటున్నాను. అక్కడ బ్రాంచ్ పెట్టిన తర్వాత అగ్రికల్చర్ కూడా స్టార్ట్ చేస్తాం. సో ఏమైనా డౌట్స్ ఉన్నా కానీ క్లారిఫై చేయడం కంపల్సరీగా. అలా ఇండియా వైడ్గా ఈ టైం అని ఉన్నదండి. నాకు తెలిసినా తెలియపోయినా చిన్న చిన్న డౌట్స్ ఉంటే నేను కంపల్సరీగా రెక్టిఫై చేస్తాను. ఎందుకంటే షూట్లోకి వెళ్ళినప్పుడు చిన్న ప్రాబ్లం వల్ల షూట్ పోగొట్టుకోవడం ఇష్టం ఉండదు కదా. అదే అతను నా కస్టమర్ అయినా కాకపోయినా ఎవరైనా సరే నాకు కాల్ చేస్తే చిన్న ప్రాబ్లం అయితే నేను ఫోన్లోనే రెక్టిఫై చేస్తాను. సో గైస్, యాక్చువల్గా మన డ్రోన్ క్రాష్ అయిన విషయం మీకు తెలిసిందే. సో మనం మొన్న పంపించాము త్రూ TGSRTC. సో బై ఈవినింగ్, ఆఫ్టర్నూన్ నేను పంపించాను, బై ఈవినింగ్ ఇక్కడ చేరుకున్నది. సో విత్ ఇన్ 2 daysలో రిపేర్ చేశారు సతీష్ గారు. ఇవేమో మినీ 3కి మీ డ్రోన్కి వస్తుంది, A2S కూడా వస్తుంది. ఇవేమో ప్యాంటమ్ బ్యాటరీస్, ఇవి వచ్చేసి మినీ 1 బ్యాటరీస్. ఇవి Mavic 2 Pro బ్యాటరీస్. అంటే మనం ఏం చేస్తామంటే సెల్స్ ఉబ్బిపోతాయి కదా, ఇలా సెల్స్ ఉబ్బిపోతాయి. ఉబ్బిపోయినప్పుడు వీటిని తీసేసి ప్లేస్లో వాటిని రిప్లేస్మెంట్ చేసి DJI ఒరిజినల్ ప్రోగ్రామ్తో మళ్ళీ బ్యాటరీని యాక్టివేట్ చేస్తాం. సో 100% బ్యాటరీ ఓకే. ప్లస్ ఈ రూల్ ప్రకారం వాడుకుంటే మీకు బ్యాటరీ 100% పనిచేస్తుంది. ఇప్పుడు మా మాస్టర్ గారు కూడా లైన్లో ఉన్నారు, మీరు చూడలేదు. సిబు కమ్ ఈజీ మై కుహు మదర్ కుహు లాయో. యా హాయ్, సే హాయ్. హాయ్, హౌ ఆర్ యు? సో ఇట్స్ ఎ గుడ్ ప్రెజెంట్. నా డ్రోన్కి మోటార్ రిప్లేస్ చేశారు ఫర్ రీజనబుల్ ప్రైస్. నాట్ ఓన్లీ కన్జ్యూమర్స్, డ్రోన్ని రిపేర్ చేసే వాళ్ళు కూడా మీకు ఏమైనా డౌట్స్ ఉన్నా సతీష్ గారికి మీ ఇష్యూ వాట్సాప్ చేయండి ఆర్ కాల్ చేయండి. సతీష్ గారు మనతో ఎప్పుడు ఉండరు కాబట్టి డ్రోన్ని సేఫ్గా ఫ్లై చేయాలంటే మనం ఈ సేఫ్టీ మెజర్స్ ఫాలో అవుదాం. ఓన్లీ ఫ్లై ఇన్ గ్రీన్ జోన్స్. DGCA ఎయిర్ స్పేస్ మ్యాప్లో రెడ్ జోన్, గ్రీన్ జోన్ అండ్ ఎల్లో జోన్స్ ఉంటాయి. మీరు ఫ్లై చేసిన లొకేషన్ రెడ్ జోన్లో ఉంటే మీరు డ్రోన్ అసలే ఫ్లై చేయకూడదు. గ్రీన్ జోన్లో ఫ్లై చేయొచ్చు అండ్ ఎల్లో జోన్లో కూడా ఫ్లై చేయొచ్చు, బట్ విత్ సమ్ లిమిటేషన్స్. బీ కేర్ఫుల్ వెన్ ఫ్లయింగ్ ఎట్ హైయర్ ఆల్టిట్యూడ్స్. హిల్ స్టేషన్స్ అండ్ మౌంటైన్స్ మీద ఫ్లై చేస్తున్నప్పుడు కేర్ఫుల్గా ఉండాలి. హిల్ స్టేషన్ మీద నా డ్రోన్ క్రాష్ అయిన రోజు
నేను డ్రోన్ని ఫ్లై చేస్తున్నా. సడన్గా వెదర్ చేంజ్ అయింది. వర్షం పడేలా ఉందని నేను డ్రోన్ని రిటర్న్ చేస్తున్నా. అప్పుడే ఒక పక్షి దాన్ని అటాక్ చేసింది. ఆల్వేస్ క్యారీ ఎక్స్ట్రా సెట్ ఆఫ్ ప్రొపెల్లర్స్ అండ్ స్క్రూ డ్రైవర్. సక్సెస్ఫుల్గా మన డ్రోన్ అనేది రిపేర్ అయిపోయింది. సో ఇట్స్ టైమ్ ఫర్ టెస్టింగ్. చూద్దాం. Thanks for watching. See you in the next video. Until then, stay tuned. This is GGVK signing off.